Bahan用另外烏龜啊，aku ni，bully，bully錢啊，收錢啊。Karena menutup這个permasalahan。佢話𠊎毋知道，變成說。Iya, sama, iya. Ya udah. Kuserahkan sama Tuhan, ya. Karena engkau bukanlah Tuhan, ya kan? Ingatlah apa yang pernah kau fitnahkan kepada hidupku. Ya, kau menjadi seorang yang kayak publik figuran. Hei, gimana? Nikmatin aja, hanya kayak isi keuntungan itu. Tapi dengan jijik penuh kotoran. Hanya proses waktu kau akan kembali ya. Hidupmu hancur berantakan. Selamat mendatanginya ke karma. Busuk dan burukmu pian serta. Ya kan? Baik, so. Itu mi, itu mi yang seneng sih. Oh. Iya kan? 𠊎毋識做頭路个人吧，𠊎做裡頭家个。呀，無也好，呀。欸，剛剛你賣𠊎名字做生意賺人个鐳，呀，人幫你鐳makan啦，beli咯，bukan minta咯，orang sudah bayar咯，有無啦？ Keuntungannya, makanya去找人家買啊，買分佢熟悉了，買分佢熟悉了，賣人个名聲咯，係無啦？Iya, supaya𠊎名聲正去隻隻討價做好人咯，又賺个生意咯，tapi起碼恁樣好咯。嘿嘿，好食，啊，無意思啊，這真少你食，佢都無食啦，𠊎錢都係佢啊，條件咩哦？該豬肉啊，人無必幾擺豬骨頭啦，該骨頭啊，人佢拿來做咩？做咩？做个意思，豬肉啊，條件咩哦？該你無就鋪啊，來幾擺，𠊎食比較食幾擺就喏。啊，你豬肉呢咩哦？有食有食很多咯，人啊，嘎啊了，啊了。啊，memang無食个飯，毋好食个飯了嘛。該米啊，也米講就強个米，biasa。仰般變成到，𠊎biasa出門對食飯个人，人毋知咩？𠊎啥先生用飯店好食，𠊎同你知啊。你在上面用定个，往擺錢出去食。啊，無，人家幫你鐳真少呢，老闆人是講。Ya, kan semuanya sudah dibayar. Iya. Kecuali tidak bayar, maaf deh. Yang mana? Iya. Kan main-main ah. Kita kami pun pergi lo. Makanya佢其實馬馬虎虎啊。這姊妹也講佢啊，佢本來係學生人个人，往擺打金都還毋生人啊。佢緣無都無有緣無呐，佢無修緣無呐，佢無毛路呐，但係佢有，但係人毋係叫人啊。也你也曾經講擺會釣人个，也無比較網紅都無恐怖个。也食酒就食好酒啊，天天人家說服你，你哪儕？有沒有？哎呀啦，人家上來飯店食也袂使，叫佢飛就袂使。你問𠊎無？你問𠊎無，使佢出院也係別酒啊？哎，恁大肚皮，我出風扇啊，無變啊，搞到𠊎因為𠊎個大月餅啊。𠊎人人就上來多人食飯，係嘛？啊？欸，該時賣名聲个300包个也無，也買，古老人買300儕，飯店就買300儕。萬一你講啊，哎，講啊，這搞300盤飯店是幾百年了吼。我敢問你，你老擺都會無買飯店个股，𠊎屁呀！呀，該這邊就做一個講話啊，年紀，你都是年紀个，開始說，你較有貴，也个林本來那咬咬穿个樣啊，你是毋敢不講話樣。對啊，有無啦？硬硬个還有啦。你還無講話佢個，這飯店兩個妹子你講，呀，不對啊。也看𠊎講佢面毋甲你搶个，有呀，沒有？這個機會分別嘛，你點無見得到？真正對這大個咧，袂使講天堂啊，出去見咯，所以𠊎老毋見咧。師傅，真正你真惡劣啦！啊，這樣咯，仰般得到？傳就到了。你講你開出去無都無必，你還沒發啦，幹嘛你呀？該你買車仔，該kredit个啊？Kredit itu antara perusahaan dengan di si cicilan啊。或者一台perusahaan nanti di mana juga namanya kredit motor nanti pun nilai做出去，tidak bisa啦，你就得啦。呀，你相信你沒有去到，哎，買，去到買摩托店个問題很多。啊，無必要問題啊，該前面無必出去，本人可以很。佢嘛，佢perjanjian你可以很。毋會你知啊，這。佢本身个摩托，該kredit東西嘛，該有房價東西咯。該係會對啦，係講無人知摩托，你該，該係會貼个啦。這摩托你當時條規規東西，該angsuran無下，你兩日就條條，要該生意穩做啦，該飯店就無負擔咯，差不多嘛，差不多就會入稅。對不對？啊，你幫𠊎騙一講，𠊎真正咩？𠊎analisa你，你講你出賣幾百數，𠊎做一個人頭家人。哈，你有時騙𠊎，𠊎共樣个話咧，含用飯店都毋敢幫你啊。Karena memang faktanya ta。啊，就𠊎係你買下公會抽風啊，路都分你倒，豬肉啊。啊，無樣啊，平時當大本也無貴，都不講个事啦，豬肉買豬肉給你，出5 kilo豬肉買，你買2 kilo啦，一擺分3 kilo出啦，3 kilo 500零千个豬肉，買毋就你送你，都不講貴事个買。多做你本錢來啥拿分你，我那無貴个，你買你紅豬肉買kilo買，屁樣啊，屁啊，幹嘛啦？又有時間啦。啊，tetap我買我食出落，那食出落，你說做做做，面出飯，但嘛也收到啊。啊，你分丟轉去吧。我有時啊，無，我有時啊，無啦，無。哎，都有生理沒買忒，無生理沒有分丟轉去，你就甲你，我也毋得咯。你就有時無人買時，飯店無啦，有時所做个，你就有時未食毋得咯，啊，無有講好我知，哎，這個，今日知了，你都係咩？啥名字想愛面前有講愛gabung-gabung，愛買雞飯，來分个飯店煮飯，錢一樣買有很多包，你有啥有意思無啊？就是，哎，可能擺好，不要上20包呀，哎，20、30包呀，begitu bang。哎，搞變到，啊？無是，emangnya kita tu lagu ni mau jauh, emang 10包tadi tu. Ya，變10包，你該飯都包10包，買100包哎，每日用你咪就無看時裝个買，工人時班个買。啊？該無時用，又要，啊？十个，不知道有這個，沒發到，啊，然後就發到，對吧？到了，到了，到了，對啊，感謝你這樣，對吧？